손으로 목표물에 그냥 박는다는 생각하시고 한 손으로. 오늘은 믿는 도끼의 원리에 대해서 알아볼 거예요. 자, 두 번째는 예전부터 도끼로 쪼개기 어려운 큰 나무는 쐐기와 해머를 사용했었어요. 지금도 사용되고 있고요. 쐐기 여러 개를 한 줄로 박아놓고 해머로 순서대로 치면 아무리 큰 나무도 쪼갤 수 있어요. 비단 나무뿐만 아니라 돌산에서 석재를 캘 때에도 똑같은 방법을 사용해요. 쐐기를 박고 해머로 내리치는 이유는 도끼보다 큰 힘을 낼 수 있기 때문이에요. 믿는 도끼는 기본적으로 쐐기와 해머를 쓰는 것과 동일한 원리예요. 해머가 조금 더 무거운 쇳덩이 환봉으로 바뀌었어요. 그리고 해머가 쐐기에 정확하게 맞도록 파이프가 가이드 역할을 해주는 구조예요. 그래서 해머보다 무거운 환봉을 사용해서 낙하거리가 짧아도 충분한 타격력을 줄 수 있도록 만들었어요. 이렇게 하면 쐐기와 해머를 사용했을 때와 동일한 타격력을 줄 수 있어요. 기존 방식은 쐐기를 처음 나무에 박을 때 손으로 잡아야 하기 때문에 다칠 우려가 있어요. 그리고 쐐기가 박힌 이후에도 해머가 빗맞게 되면 다른 곳으로 튈 수도 있고요. 해머도 도끼와 동일하게 도끼목이 부러지거나 빠지는 위험성은 똑같아요. 하지만 믿는 도끼는 이런 위험성이 없을 뿐만 아니라 사용하기도 간편하고 운반하기도 편리해요. 무엇보다 도끼처럼 숙련 과정이 필요 없이 반나절만 사용해도 체중을 싣는 방법을 자연스럽게 터득할 수 있어요. 굵은 장작뿐 아니라 바베큐용 불쏘시개처럼 잘게 쪼갤 때도 유용하고요. 도끼를 처음 잡아보고 공포를 느끼셨던 분이 사용하시면 유용하실 거예요. 사용 만족도는 오랫동안 일반 도끼를 사용하셨던 분들이 초보자분들보다 더 높다는 게 특이해요. 아무튼 장작 패기를 하실 때 안전하게 사용하시길 바랄게요. 안전합니다. 안전성은 아마 전 세계 최고가 아닐까, 가장 안전한 도끼가 아닐까 생각이 들고요. 생산성